여러분, 저는 지금 쉐보레 서비스 센터가 있어요. 왜냐고요? 제 차 소리가 너무 나가지고 지금 3번째 오는 건데 결국은 대차를 받기로 했어요. 그래서 지금 너무 우울해 있는 상태예요. 대차를 받은 상태예요. 근데 지금 준 게 진짜 한 움큼도 안 남은 거 줬어요. 제가 받은 차량은 임팔라고 뭐 내부는 깨끗해요. 정말 한숨밖에 안 나오네요. 일단 임팔라 내부는 이렇게 생겼고 되게 고딕스러워요. 내비부터가 정말 고딕스럽죠. 그리고 나머지 부분은 되게 심플해요. 이거는 좀 놀랐어요. 누르면은 이렇게 돼요. USB 부분은 한참 찾았었는데 여기 불 들어오고 여기 안에 있었네요. 그리고 불 들어오는 곳이 또 따로 있어요. 여기도 불이 들어와요. 트블도 이렇게 불이 들어왔으면 참 좋을 것 같은데 여기 안에도 USB가 있고. 그리고 여기 좋은 게 이게 핸들을 이렇게 움직일 수가 있더라고요. 그래서 되게 좋은 것 같아요. 그리고 이 버튼들이 진짜 올드한 느낌. 의자 세팅도 가능하고. 근데 입이 여기 의자에 많이 앉았었나 봐요. 되게 주름이 엄청 많이 져 있어요. 그리고 그새 10,000원을 넣었어요. 안녕하세요, 쇼맹이입니다. 지금 시간이 11시 2분인데 제 친구가 오늘 저희 집을 방문한다고 해요. 근데 이제 친구한테 처음으로 보이는 차거든요. 친구의 반응을 좀 보려고 제가 급하게 또 영상을 찍고 있어요. 근데 친구의 반응을 벌써부터 생각하니까 너무 웃기네요. 보자마자 소리 지를 텐데. 친구가 올 때 한 번 더 영상을 키도록 할게요. 이제 친구를 이제 태우러 이제 거의 다 와가요. 저기 있는 것 같은데? 저기 있네. 미소! 어때? 야, 완전 예쁘다. 그치? 야, 진짜 예쁜데? 친구의 찐 반응. 깜짝 놀랐어요, 저 지금. 야, 뭐야, 너무 예뻐. 예쁘지? 뭐야, 예뻐. 야, 색깔 졸라 예쁘다. 이상한 우와. 반응이었습니다.